เอาละทุกคนกลับกันมาแล้วนะครับกับ React Anime พันหนึกเทพบัลลังก์ราชันนั่นเองนะฮะซึ่งในคลิปนี้ก็จะเป็น EP ที่91แล้วก็92กันแล้วนะครับทุกคนเอาเป็นว่าเดี๋ยวเราไปรับชมกันต่อเลยดีกว่านะครับว่าเรื่องราวใน EP นี้เนี่ยจะเป็นยังไงกันต่อนะครับเพราะว่า EP ที่แล้วที่ค้างกันไว้นะฮะตอนนี้เนี่ยอยู่ระหว่างการต่อสู้นะฮะระหว่างตัวฮาวเฉินและเซาเตียนนะฮะทุกคนโอ้โหต้องบอกว่า EP ที่แล้วเนี่ยเซาเตียนคือทำไว้โหดมากๆแล้วก็ทำร้ายจิตใจคนดูเราสุดๆจริงๆนะฮะทุกคนและครั้งนี้เนี่ยดูเหมือนว่าตัวฮาวเฉินเราเนี่ยจะฟิลขาดมากๆเลยนะฮะทุกคนถึงขั้นยอมเรียกเพื่อนๆ นะฮะอีก5คนเนี่ยมาช่วยกันรุมเซาเตียนในครั้งนี้เลยเนี่ยทุกคนเอาเป็นว่าถ้าอย่างนั้นไม่เสียเวลาแล้วดีกว่าครับยังไงเดี๋ยวเราไปรับชมความสนุกใน2 EP นี้พร้อมกันเลยดีกว่าครับฟาจะต้องฟาที่สุดนี่แหละ太严了吧！一起上！来嘛，来个，没功呢。哎！我这么拉风的登场，居然还能被比下去？那比狗厉害了。怎么装？要等我们最多了。好，别再来玩。最弱，想先搞我是吧？来嘞。时代变了。麦克丹。麦克。麦克丹，这边多来，这边多来。เดี๋ยวนี้ใช้ร่างนี้บ่อยนะมันสู่ในความติดฟ้าว้าวที่ฉันรู้ว่าฉันเป็นมอบไพ่หัวฉันคือ阴险的人类陛下的魔龙中的王陛下的魔龙中的王你们这些小伎俩这就顶多吓得人一等魔族我可是尊贵的第七宇宙魔神继承人，我会让你们知道普罗神威的代价。来呀，来呀，过来！可别问天开发。会让你知道一件他生命的代价。Oh God! Oh my God! 借他生命在搞笑吗？你们在意踩死蚂蚁了？此次看，要被记住。你们是不可能抵御我释放的雷电之力的。看我的小弟弟怎么撑死你们！好了，好了，好了！别逃啊！刚才你不是很嚣张的吗？เหมือนตอนนี้ฝั่งนี้ก็ผิวขาดเหมือนกันนะสติหลุดอยู่นะ你跟那些蚂蚁一样，来魔神赐予的毁灭吧！快点！怎么回事？该毁灭的是你！这怎么可能？真白！什么吧？没想到蓝雨光之芙蓉竟然还能吸收他的雷电之力！原来你打到同伴了，对吧？可笑！一群该死的蚂蚁，我真以为能伤到我吗？太骗人了！
洗刷雷锋的驾照。你干啥的喂？还硬呢，他破不了我的防御。头搞了又来，雷霆甲就都抵挡不住他们的攻击，搞了又来。梦幻天堂的生灵被你如此践踏，一定要血债血偿。十个王，我就是第十个马腾继承人。什么？我是一个继承人？好听不听？真正的魔可以干的。他像使用金咒召唤魔神中的偷影，买买买买买买，也还敢吃？你说就是吃肉！你是魔神真正的愤怒吗？不知死活的蚂蚁们！打断他的施法，不能让他召唤成功！交给我，去死吧！你们看看球该溜改的呢？可以。刚刚就你捅的我是吧？我救你了吗？救我！救救我！你再逃！还没打呀？你摘了呢，买了，买了，再被蒙古的我摘了。没有吓到你们吧，前辈？您刚刚不是？嗨，也不瞅瞅他那样，能打得过我吗？他偷袭那只是我的替身了。哎，对了，你的灵珠也没事。那被捏碎的那个，也是替身。这就是这个灵珠的能力了，替身灵珠可以制造出一个和使用者一模一样的替身，替身能使用本体的所有能力。但替身的灵力和持续时间则与使用者本身的实力有关。多谢前辈。顶。前辈，刚才虽然是不得已，但我也破坏了规则，将我的队友们召唤了进来。如果要惩罚，希望您能惩罚我一个人，不要惩罚我的队友。我并没有感受到你们被梦幻天堂的规则所排斥。这也意味着你们和那个家伙不同，你们是被规则允许的。也许这一切都是自然女神的旨意吧，尊敬的光明之子。哦，对了，这个也给你们，刚刚那个家伙身体里的，你们吸收了他，应该也能获得那个家伙的能力。丁力，传承之冕？我只知道魔神之冕，传承之冕又是什么呀？传承之冕也被誉为准魔神的象征，只有该住魔神血脉最为纯粹的后代才能拥有。这个传承之冕就给司马仙吧。我？你不是一直想要强力的攻击技能吗？这个传承之冕能给你带来雷电属性的能力，令你的攻击力大幅上涨。既然他们已经被规则认可，那应该也可以获得梦幻天堂的灵炉吧？当然可以。那这个灵炉就给婴儿吧。刘娜，团长，这可是你完成考验得来的。这个灵炉的能力是替身，对我的作用并不大，但你拥有生灵之门，再加上替身，你召唤高阶魔兽的成功率起码会提升一倍。哇哦，谢谢团长，我会努力变得更强的。好呢，可以弄平给你。那我就不客气了。对，没得给我混的哦。那我先走了，光明之子。多谢前辈。祝你们在梦幻天堂内都有收获。OK， 你百万。团长，
落在被虐了。我们接下来的目的是什么？要去找副团长了吗？嗯，但在此之前还要解决一个人。啊，出来吧，都看了这么久了。倒了喽，我倒掰了喽。爷爷，原来你早就发现了，不愧是龙团长。啊！又是你，想干什么？我来履行承诺，送你一份大礼的，龙团长。大礼？这次进入梦幻天堂的魔族，都是前十柱魔神的继承人。你们击杀的闪电，不过是其中最弱的一个。是什么？而此次带队的，更是魔神皇陛下的继承人。整个魔族年轻一代的最强者，宝宝殿下，老实的，他真正的实力，你们无法想象。不如让月夜阿宝一起带着前十柱的继承人们去玩玩吧。说重点，难道龙团长就不好奇，我们的魔神皇陛下？为何要将这些几乎囊括了整个魔族年轻一代的佼佼者们都派进梦幻天堂？表面上魔族继承人们是来和人类竞争，但阿宝的真正目的则是为了帮助魔神皇陛下获取梦幻天堂里一个特殊的灵炉。什么样的灵炉？连魔神皇都想要？这我可就不知道了。我是真不知道，龙团长，但我知道你们人类肯定不会希望魔族带走那个灵炉，而我可以协助你们。你的目的是阿宝？龙团长果然聪明。没错，我希望阿宝空手而归，甚至永远留在这里。哇，可我记得他是你的未婚夫，现在还不是。不过若是他成功完成了这个任务，恐怕就会向陛下请愿迎娶我，那我现在拥有的一切都将成为泡影，往后终其一生只能成为他的附庸。亲爱的，怎么样龙团长，要合作吗？ Yes。龙团长这么谨慎，为了得到那个特殊的灵炉，阿宝的第一步计划就是要通过杀戮将梦幻天堂变为梦魇地狱，从而削弱守护梦幻天堂核心的四大神殿。怎么回事？我的手不受控制。对，这才是你该做的事。猎杀开始了。没有他们来的了，太热了。太慢了。你在找我吗？两位美丽的女士，你们的眼睛可真漂亮啊。我已经迫不及待想要挖出来好好收藏了。哇哦！而现在，那些魔族继承人恐怕都已经找到了所有人类，包括你们的小宝贝。龙团长，我就不在此等你的答案。
期待能和你愉快合作。这女人的话可信吗？我们赶快去找副团长吧。好。什么情况？团长。Next. ทำไมถึงได้มาสู้กับพี่กอริลล่าอีกล่ะมาแล้วปะปุ๊ย再往前了到位出鞘也不差也不差那个玲珑已经有彩儿姑娘在挑战了只要你不乱来我不会对你动手这个人不简单哦不好意思啦我不知道你们人类这么守规矩的坦白我不过既然你都这么说了我这就走来这才是你们魔族进入化天堂的目的我的玲珑是假的也杀人类是真啊哈是吗我怎么不知道啊我天哪你好像越来越强了不过想伤到我怕是有点难度啊放心下一招就送你归西长刀长枪双鹰三剑灯金帝我收回刚刚的话已经真的伤到我了厉害瞬间就恢复了等收拾完你我再去收拾那个女的好、哦、要不我留你一口气吧让你看着我杀掉她反正你也杀不死我哼这世上还没有我除不了的魔好、啊、这样你又更强了让我让你把战意提升到极致吧废话刚刚怎么回事你倒竟然斩偏了而且他到现在为止都露出杀招似乎在等什么你怎么了没力气了吗要不你还是乖乖被我杀掉吧反正你和那个女的迟早都要死哼彩儿姑娘是我兄弟最重要的人绝对不会让你碰她三拳能推百万邪王斩九天银河断周天诸神朝天一剑踏实ตึกเลยไม่ตายแน่ลูกฟันดีจ้าจ้า真不错竟然能爆发出如此强的战意怎么这么没想到我误读那胆量只要被我伤到恶魔之花就会被中而我的恶魔之花最喜欢强烈的战意你战意越强它就长得越快一旦有发力了哎呦那你就只能等死了怎么样害怕了吗红来呀费了半天劲儿连我一丝毫毛都未伤了朝
前而去。สักทียังสักทีหรือยังหลายรอบแล้วเนี่ย真疼不错不错ต่อได้ไม่มีรอยต่ออะไรทั้งสิ้น你杀不了我的我浑身上下都没有弱点而你身体里的恶魔之花就快要绽放那时我会好好把你吃掉急什么还有第三刀上前三阙断诸神ต้องให้มันตายได้แล้วนะ伤害龙兄弟最重要的人！哦，终于打你了！地狱之花！喷了对亲爱的我解开魔神之印才挡住这一击柴鹅都骂了那第一我第一次看到盛开的如此美丽的恶魔之花增长到何等地步呢？慢来，土，土刀。我这จะรอดไหมไม่รู้นะทุกคน。怕我杀了你，宁死都要拦住我。没想到你自己送上门来了。好了，没想到你和他同样天真。他留着你，就怕你。臭，还不明白，根本伤不了我。你们这些没动呢，还没动，还真行，难跟拍。
放谁人？你这个放人听不见是吧？我都说了没用没用。谢谢你，卸掉了他的肉体。八王子，来呀，八口八你，八，气死我了！恶魔化，给我死！青帝子，你得偿命吧！邪回剑意。好哭啊！我不可能有弱点的，没你的人了、就样啊！样，样。刚好凑成一对儿了。这些愚蠢的人类，你居然还带在身边？我那个都被弄成渣了。马西洛真菜，居然还留了一个。啊，真无聊，这里一点都不好玩。冷小公主，你要是无聊，可以玩玩这个。恶心。嗯。不喜欢，那就换一个。他的眼睛更好看。其他人都遇害了。大木兰，木头镇。大木兰，这里是哪儿？什么情况？我怎么突然掉下来了？晚上没有有的娃娃。大家里面送过来了，这是哪儿啊？喂，我在干，但做很烦。นี่ป่ะที่เราเห็น EP ที่แล้ว yes yes尊敬的光明之子，我有个不情之请。呜呼，ใส่เออล้างแยก你该回去了。怎么回事？刚才我的行动为何像是倒放一样？他霸王不是倒放，是干预。凡是被我预言过的东西都可以被我控制，按照我设定的结局走下去。马干出事了！马干出事了！道歉！干掉他！妈妈，看瑞拉，这里是我已经把仅存的人类全都传送过来了。什么？小杜将军爷？我杜子乐，纵横江湖，最爱吃会。对了，把你上次的刀，你听两个又被他拿来弄我。你不急，拿着，没这有多呢。魔族之所以进入梦幻天堂，目的只有一个。果然，只有当梦幻天堂被杀入无人时，凌驾于法则之上的你才会现身。一旦我与他正面交锋失败，被他带离梦幻天堂，整个梦幻天堂，甚至整个圣魔大陆都将不复存在。你终将现身于我的身前，成为我的囊中之物。
แทนว่ะ尊敬的光明之子啊，请你助我一臂之力，拯救梦幻天堂。จบเอาละทุกคนจบไปเป็นที่เรียบร้อยแล้วนะครับสำหรับใน2 EP นี้นั่นเองนะฮะต้องบอกว่าเป็น2 EP ที่โอ้โหต่อสู้กันดุเดือดมากๆจริงๆนะฮะทุกคนแล้วนะตอนนี้เนี่ยโอ้โหดูเหมือนฝั่งมนุษย์เนี่ยจะเสียท่าให้กับเผ่าอสูรมากๆเลยนะฮะทุกคนเพราะตอนนี้เผ่าอสูรเนี่ยดูเหมือนว่าจะไม่ได้สนใจนะฮะเตาหลอมวิญญาณแล้วนะฮะทุกคนแต่สิ่งนึงที่ตอนนี้เนี่ยกำลังไล่ล่าเลยนะฮะนั่นก็คือยังไงก็ได้ต้องจัดการนะฮะเผ่ามนุษย์ให้สิ้นซากนะฮะทุกคนนี่ก็ทยอยฆ่าทีละคนทีละคนแน่ทุกคนตอนนี้เนี่ยเหลืออยู่แค่ไม่กี่คนเท่านั้นแน่ทุกคนแล้วคู่ที่ต้องบอกว่าโอ้โหรู้สึกปวดใจสุดๆแน่นั่นก็คือแม่ทัพเสี่ยวตู้นั่นเองแน่ทุกคนที่โอ้ต่อสู้แบบสุดใจมากๆแน่ทุกคนนี่คือการปกป้องแน่ตัวชัยเอ๋อนะฮะเพราะว่าจริงๆแล้วนะฮะตัวเทพอสูรตัวนี้เนี่ยต้องการที่จะลอบฆ่าตัวชัยเอ๋อนั่นเองแน่ทุกคนแต่ด้วยความที่แม่ทัพเสี่ยวตู้เราเนี่ยยังไงเนี่ยก็ไม่สามารถที่จะนิ่งดูตายได้นะฮะทุกคนด้วยความที่ชัยเอ๋อเนี่ยเป็นถึงแฟนนะฮะของน้องชายสุดที่รักของเขานั่นเองนะฮะก็ทำทุกวิถีทางนะฮะเพื่อที่จะปกป้องตัวชัยเอ๋อนะฮะจนสุดท้ายเนี่ยตัวเองก็ต้องใช้ชีวิตนะฮะแลกไปในครั้งนี้นะฮะทุกคนแต่ก่อนที่แม่ทัพเสี่ยวตู้ของเรานะฮะจะสิ้นใจไปนะฮะก็ได้มีการบอกนะฮะจุดอ่อนของอสูรตัวนี้ให้กับชัยเอ๋อนั่นเองนะฮะทุกคนนี่บอกเลยนะว่านี่คือจุดสำคัญมากๆเลยนะฮะทุกคนถ้าเกิดว่าต่อสู้ไปหรือว่าโจมตีไปนะฮะไม่โดนจุดสำคัญเนี่ยยังไงชัยเอ๋อเราก็สู้ไม่ได้แน่นอนนะฮะแต่ครั้งนี้เนี่ยก็ต้องบอกว่าสู้กันแบบไม่นานนะฮะทุกคนก็สามารถจัดการแล้วก็ฆ่าตัวอสูรตรงนี้ได้เป็นที่เรียบร้อยนะฮะทุกคนแต่หลังจากนั้นมาก็ทำให้ครั้งนี้นะฮะตอนนี้ดูเหมือนเผ่าอสูรทุกตัวเนี่ยกำลังรวมตัวกันนะฮะเพื่อที่จะรุมฆ่าตัวชัยเอ๋อนั่นเองนะฮะทุกคนแต่สุดท้ายแล้วนะฮะตอนนี้ก็ต้องบอกว่ารอดอย่างหวุดหวิดนะฮะทุกคนเพราะว่าโดนเรียกวาร์ปนะฮะไปในจุดศูนย์กลางนะฮะของแดนสวงแห่งความฝันนั่นเองเนี่ยทุกคนไม่รู้ว่าครั้งนี้เนี่ยจะต้องเตรียมตัวกับศึกครั้งนี้ยังไงนะฮะทุกคนเพราะดูเหมือนว่าตัวเผ่าอสูรเองเนี่ยแข็งแกร่งมากๆจริงๆนะฮะทุกคนแล้วนี่ยังไม่เห็นอนุภาคของอาเป่าเลยนะที่ต้องบอกว่าเป็นอันดับหนึ่งของทีมนะตอนนี้นะฮะนี่ถ้าเกิดแสดงแสงยานุภาพออกมาเนี่ยโอ้โหไม่อยากจะคิดเลยว่ามันจะเดือดแค่ไหนนะฮะทุกคนเอาเป็นว่าถ้าอย่างนั้นนะฮะเดี๋ยวเราไปรับชมกันต่อเลยดีกว่านะครับว่าหลังจากนี้ไปเนี่ยจะเกิดอะไรขึ้นบ้างนะฮะและสุดท้ายการต่อสู้กันนะฮะระหว่างเผ่ามนุษย์และเผ่าอสูรเนี่ยจะดุเดือดมันแค่ไหนนะฮะทุกคนเดี๋ยวไปรับชมกันต่อใน2 EP ต่อไปในคลิปหน้าเลยดีกว่า